係啦，𠊎 anak Tuhan，𠊎 bukan anak setan ya, anak Tuhan, Yesus Kristus, haleluya, siap. 這個無麥教官食飽啊，Hello，大家好。食了飯先出汗咯。落來見到誒。落來見到，吹下冷氣，毋燒。啊，這个地方係燒，吹下冷氣。冷氣吹，吹。哎，吹冷氣，無事啊，走。猛猛做事。這下，啊，4點、3、4點嘛，還做事了。係吧？聽識背个，師傅，師傅，人愛駁你咧喂。聽識背个，你有辦搞啊？像那樣个美人啊，哪會到咩啊？真係啊，做隻人啊，用五三年就用啊，吵到啊。做隻人五三年無用到啊。你笑下。哎喲，吹下冷氣啊，爽。哎呀，做隻人五三年就用啊。大家通，係你家係𠊎家啊？啊？有麼个家通，有麼个精通？吵到啊？啊？你真係个啦，你拿出來，看好啊！Sakit, sakit麼个？啊？連連子子講話，無來也是那搞啊。無來惹事啦，𠊎同你講。無用啊，你惹事，𠊎無分你帶兵，佮𠊎知，𠊎無打通，佮𠊎毋知，無打通。該打通毋打通，你講你都毋知，今日𠊎都無坐機了啊，無打通了啊。你都愛騙人，毋騙人，你毋使來講恁多幾百萬恁多。哈，yang penting今晡日𠊎做事，𠊎無坐機了，有的，你都做你坐。該真係啊，𠊎打理毋到啊。啊？今晡𠊎做事又做又食三代哈。哎，老董，hello。搞得到搞正來个話，操。啊，得到搞正來講好來就好啊。當然个係那人fit那人有用啊。無用，係嘛？Udah makan belum? Udah食飽咯。根本人食得飽啊啦。該下3點半，搣哩搣該切肉。喊到𠊎毋曉𢯭啊，下背个𠊎曉𢯭𢯭，你啥看啊？因為𠊎自家毋閒無行來行去。Air putih minum banyak dikit。𠊎拍水放恁久都得个呀。𠊎拍水叫做大哥SH啦，到啦，到sana, terima kasih atas kehadiran beliau SH di publik. Ya, thank you. 你都食飽酒嘛？啊，你晚點咯，無去到又晚點咯。啊，我現在賣麵。台中，台中你出去看在啊，啊，慢慢食了，年紀過。但是台中，台中。你無食死，你會死啊，豬狗。嗯？做人毋按豬狗那個話，做人了無尋生死，那個跟你講無用啊。了，你在啊，你尋生死了無用啊，𠊎來跟你講。Tos dulu kita. Tos dulu, oke, tos dulu. Susahnya begini sih. 係哇？你把𠊎𢯭𠊎分人亂寫，你寫个啊？你paling無寫死，無分你上來相吵，無人分你上來講，無人無食啊，你講毋上啊，請你上。上來講Andi，Andi，hello，講Andi。 Halo. Selamat siang, apa kabar? Baik, baik. Baik, santai. 發一封信呢。 也santai呢。 係嘛？差不多也个拗个教个，𠊎看到學死个，每日个拗拗个死。 毋係拗，edukasi namanya。 𠊎寄封信呢，𠊎用kalian都jual agama，damailah kalian，𠊎講。 Mana bisa? Hah? Edukasi aja, edukasi sama oten-oten。 毋係拗个教个，𠊎無騙你，拗了鼻空頭無去啊，拗毋著啊。 也是愛有道理个哦，有目的个哦。 人都暗啊，都拗个教个，𠊎聽落，該耳空會發燒咁樣。 啊，人頭啊。 啊？ Tapi nggak suka deh。 人suka啊？佢毋係分𠊎上啊，佢分𠊎上，𠊎上个拗啊，你都傻傻爆，對對，那莫講教个上去。 啊，你pasti di inilah, nggak bisa lah. Kamu教个你，愛有ilmu哦。 哎，你說拗啊教啊嘛，你是該有講該，用該有耶穌了到那邊定hukum了，佢無罪，你講个東西个？耶穌會hukum佢，受你都來罪啊，佢到那邊定hukum，佢係受罪有做人的，做責任的本事受人的罪啊。啊，像耶穌係受人的罪啊，到尾。 哎啦，該啦。 到尾佢會定當佢講啊，你啊，你啊，我哎。主耶穌啊，全世界係佢愛定當个啊，受人都來罪啊，係啊。 係啦。 啊，故所以𠊎會相信佢啊，karena了全世界人都恁多相信佢啊，相信佢个人啊，了坐到啊，你看做生意恁成功啊，𠊎同你講。到尾𠊎會仰講啊，𠊎就有相信話到尾。𠊎無相信𠊎敢仰講啊？ 𠊎看到相信相信个人全部做成細身牯，𠊎一身个鬼神鬼相个人啊，講壞人个豬狗个。到尾會恁樣講，有做个啊。 Ya，係啦，自家人間愛beriman个佢。 係啦，𠊎 anak Tuhan，𠊎 bukan anak setan ya, anak Tuhan, Yesus Kristus, haleluya, siap。你都識𠊎師傅，做你師傅，𠊎無𠊎條路了。𠊎tetap haleluya，你好，𠊎無知哦。 啊，本來啊。 𠊎本來都係，𠊎會跟你講，𠊎相信通路了，𠊎講，𠊎講無靈通，相信通，𠊎超無靈。 你做就做，𠊎相信通你做。 Yesus Kristus，沒有，啊，咱們講沒有？ 你看人講个耶穌基督。 𠊎用个Kristen个。 耶穌基督啊。 啊。𠊎Kristen啊。 跟你講啊。 𠊎聽𠊎無靈啊，𠊎聽𠊎無靈。 好啦，𠊎落先啦，𠊎毋閒啦，𠊎正到店啊，呀。 OK，OK。 OK，有，有。 拜拜，你無愛拜。 𠊎？ 啊。 Biasa拜。 恁久無看到你，你有辦平安無？ 平安呢，陽康呢。 哦，陽康啊。 有。 Jadi你kegiatan麼个？今日？ 陽康，𠊎有kegiatan麼个啊？ 恁久頭睡陽康啊。𠊎無看到你無來，無唱歌了。 恁久咯，𠊎毋係有live哦，恁亂啊。 做麼个你nggak peduli𠊎做麼个？ 毋會，有peduli你。 哦，OK。 你無做事啊？ 今日有个3點。 頭先就落做事無啊？ 本本日2號無做，拜二無做，拜二你放假。了解。 頭先啊，無做事咩？ 一隻月咪了兩日。 該正落啊嘛。 啊？ 該正落到3點落，到點轉啊？ 12點半。 12點半咩？ 也不是啊。 暗晡頭？ 哎。 做麼个事哦？ 做BBQ啊，邊个啊？ 無用bangunan咩？ 我本身差不多个，佢愛夾人个。 無做bangunan咩？ Bangunan緊過緊過，𠊎看到恁得人驚，𠊎無麼敢做了。 哦，berarti kalau 愛清潔時哈。 緊過緊過就算了。 啊？你毋會驚啊？愛清潔時。 無搞啊。驚咯，哦，𠊎單儕个人做个會驚死。 Bye bye bye。 喂。 你吂食朝時哈？ 差毋多了。放下先洗目，放下先洗涼，洗涼飯用个落間肚睡目，睡个一下，个1點鐘。啊，佢又放下先食飯嘛，食飯又飯用个嘛，飯睡目。這樣形个時間會溜手， 哦，你也無唱歌了，𠊎看到該隻，無係無係無記哦，你記啊，你記也無看到了。 係，佢做記哦，𠊎做个。 Sebenarnya你無甲記哦哈？ 無甲記个。 Ya udah,你sama Esa bertahan aja ya, oke? 什麼呀？ 你甲Esa bertahan aja。 好，因為無人个。 無。 Bertahan sampai selamanya。 Ya。哎，你來做生意講𠊎聽。 你想做咩？愛做事，apalagi。 𠊎頭家婆講，𠊎今日隻妹子，你講，跟肚有個三個三個。 Bagian麼个？ Bagian BBQ，bagian，啊，人家來食，你乜想問那樣个嘛，啊。 哦，好誒。 工錢佢會講，毋使你講，各儕各儕个見到，你毋使講驚，講𠊎窮啊，使買東西，各儕各儕个見到。 哎。 還有兩個見到个啦，空空。也就恁，你沒有，你出个，你bangunan出忒，langsung你尋个BBQ个，落restoran，langsung又少，知道？恁 𠊎吂出之前，𠊎先尋片來个。 哦。 𠊎吂出之前， 又langsung靚 啊。啊？ 又langsung愛落又落啊，又langsung出又出來。 你啊，比方講，自家kan做等bangunan kan？啊，做等，自家休息之時，自家就尋嘛，尋到之時，自家放等來，啊，自家搵一下，時間下靚來，啊，自家就落嚟話越南啦。 越南尋死哇。 毋會難尋啊，𠊎一下尋行啊，去幾間店問問問，無有10間店啊，結果𠊎問到這死哇。該頭家， 大間啊。 該頭家客家人呢，三層呢。 係啊。未大間哦。 大間，搞你愛來先。 未鬧啊。 啊，鬧哦，也不頭哦。 3點咯，係。 無看電話哦，做到盡閒。 3點咯，12點轉啊。 12點。Kalau你愛來，你咪講𠊎聽哦。 好，gampang个。 做細個樣，咪定，無咪啊。過年都走路，出到間硬日啦。 係，我記得啦，電影風暴。 OK，拜。等下早點要帶你行。 好，食一日會pantai。無錢錢个pantai。 正个花園Rindu Alam啦，係咪啊？花園啦，Bukit Fair啦。 無錢錢个喲，你係得應該。 Bukit Fair會強哦，Bukit Fair。 強有啊。 真強樣个 多人个， Rindu Alam、 Bukit Fair，還有幾種地方。 Rindu Alam。 啊？ Rindu Alam juga恁強juga，个suasana盡靚juga，kalau Rindu Alam dia kalau lagi 按殺滾影相呢，OK。 哦。 哦，好好，個人一天轉，你講天來。 貴哦，乜貴到。Beb，那下了，Beb又來，Beb。 OK，siap。 拜拜。 拜。